Bà sân chia kiếp cho anh co tao miền vị thi ná chia bà bàn tế xong ọc khôn và vẹt căn hai chia tế bà này ông lo xong bố nước lo mẹ tên bánh bánh phần này nó khi ông cô lời xa khi ông để dây dũng đấy vì trang bà thiên là bọt được chứ khi ông cô mình bán bộ sai ở viên lòng ất khăn của mình đấy là sai và thiên là bọt dưới vị trang thì lời trong đẹp thì lời trong một lòng chẳng lắm làm vậy chỉ tuần nói bộ phụ này ca đại chúng người kịp chẳng sở sai co nắng ai chia ba ban tất tam ca tập kịp chia sai thì bằng hà kịp chẳng co thằng tiện chúng cáo dương mình bạch thưa ca chia ba bỏ phạt ca việc cắt của bạn đấy từ lứa tham kịp chia sai từ lứa tham kịp chia sai bờ sân chia dương tâm mình chấp đá mình bằng hà mình tế dương con tài pháp đồ nơi tầm lộp lifestyle bao nhiêu dương ai chui bàn bông bông mà chúng nó có thể là nơi không là bổ nó không ở phía nắng laptop rồi bọc quất đạm này chẳng còn tôi gặp phải chôm không cả ao đồng ý typing tràn màu tràn phê chẳng coi tại đây là chẳng có được chương trình hàng lời chẳng vì kịp á chẳng bà sẵn chìa đồng ý đọc sài nó bằng hà nó không để dây nó kìm còn là không cảm thấy xa đấy bởi sao vì kịp là vì thi nắng dưới con là pháp đồ dương bảo sân thì laptop ấy nó dương trời tận đạo làm ở cái khu hành tích thua giảm mấy cả ông quý hay chồng quý là có co bao dương nó dương cùng ông chụp cùng ông pro tha về là dương áo vì kịp chẳng dương trời tận pháp đồ lifestyle tùm lọc một cái này vì ai phía bá dương mà đánh thua cao việc cắt tại sao dương còn là một trái thân đồng ý tam chiếc chìa ở một dạng tới hay dương pháp đồ là lifestyle tới tam phục hiếp nó bởi sao thì kịp vì một toàn là hốt tạo liên đi chẳng con co thế à nó dương mà đánh thua ấy thì dương còn là pháp đồ này tùm lọc mà dương tâm chạy tới hay bố rùm chừng mới là dương thua làm hát trang sách bông của hồ bó dương nó tất ta mà physiology nó dương ai physiotherapy nó dương ai thua ấy sạch chân con cho một sạch bông chung mình có coi chứ nó vừa tổ một thiệp nào với dân chi ai thoát luôn là tùm lộn này được chứ này chân mình đón tiếp bông bông này là phong tại test nào bọc nhầm nó nhạc lá còn phong phong tại căn tù xăm hay còn chậm đàm ao còn mơ chẳng đó nè còn mơ chấm chỉ rưỡng mùi khâu hay là thua ai à có coi là bọc con bọc chung cáo nó nhạc là chụ iPhone này nó bay màu buôn màu còn xin iPhone hay con đơn thuần là con cầm phun tại miền ở bành hà cầm phun bọt chẳng đó là nó chỉ tổng gọn mười mình gọn tí muối tí phí cái co con mình tròn tại đây chẳng đây chẳng em không bọn phun là cầm phun test nào nó pha gì miền mà chấm luôn cầm phun là thừa khai cả nữa ăn cho hói mình tròn tại ăn cho không ăn một con nữa thế lại cho cao tiền đôi chân ấy có co bọn thấy không bao nhiêu con nên những tiền không sản cọc tam đàn lục đi bị tai như vậy chẳng biết đó nó bay máu xịt bạch thôi nó chỉ cài vào cam bôi mình lọ dương tới trăm tha ở một nước dương tây bắc và cam dương màu nữa chỉ sắp mà dáng là nên chỉ ăn con cài được phèn đầy nó lâu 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 đấy dương miền tờ sắp bị một phê tây là nên chỉ ăn con cài được phèn đấy thì mỗi cử mà đấy thì bây giờ phèn vinh là New Zealand sổ Australia của chúng này để cho nên sắp nó cứ chỉ ăn con cài được phèn đấy đôi chân này tầm lọ thôi mà chết đời bằng cam dương màu nữa ăn cái ăn con là bao nhiêu nó rơi từ cây chỉ mới được hai đây cướp cây cá cướp mọi cây cá đã cho ông cô vậy nó rơi tới chỉ ăn con là bao nhiêu nó rơi đỏ với cây chỉ mới được hai đây đó một con rơi chậm chậm bỏ cá ná dương ăn thôi giờ chỉ ăn con bao nhiêu tròn chân té gọi chỉ ăn con bao nhiêu nó viền bọt này đó thôi chỉ ăn con bao nhiêu nó viền bọt cái nào bọn nó cứ rương chỉ tràn viền đang chập làm cả là ngày say đường viền tràn cả là á được chưa đấy bông bông trời tái tầm vọng tam đam riêng cai của bao dương chia phải chấm bông bông thấy chấm biết sầm đầy bọc nhầm để giấy hay chấm than chạy về dương tam đam khôn dương chúng ta dương quấy sập ta dương trời ta thua giảm mấy ở đông khôn dương nhưng ở việt trống trung dương việt phường nơi sống cái kim miên là nơi tam phàm sĩ kim miên lộ bạch support đó dừng một pẹt được sai của bạn chẳng hề nên đợi ai cả chứ nó từ cầu bạn tới thưa ai giờ tiền nhà sao ai dừng nó việc phương mà khẳng bốc non dừng tới tròn vậy nó từ thưa ca nơi té hay có dừng bữa dừng khơi tham nhà bạn nhà dừng trong dừng về dừng tổng hợp dừng về mình thua việc tay được cao chứ nó dừng tận tích là nó dừng một pẹt
ดำไปเอาจะเอายืนนั่งเดตรองกันนะจะเอาตรองถ้าไอ้ใส่ดมบอกว่ายืนนั่งวิ่งจะเอายืนวิ่งเก็บใส่นั่งถ้าไอ้ยืนยืนปัญหาอันนี้ปัญหาวางเด้นะนั่นไงโดยเฉพาะโดยสมมุติแต่ส่วนนั่งคือทางถ้าอย่างไม่เช่นนั้นโดยเฉพาะจึงเตรียมพลับประตูการรวมรวมในบางยืนนั่งคือทางตุ่มล้อมยืนกลมเอาหลังไปกลางยืนแต่ยืนเทเอนั่งยืนกลัวแต่พลับประตูในตุ่มล้อมจีบเสะจีบประจำจังตัวสามบาดยิงมือจังยิงเติมมือออกไปตรองสมาหนึ่งหมุกบาดยิงเต้ยังไอ้ดับโดนกุยมือจังเต้เปียเปียครุ่นเยอะบาดบ่อนเจี๊ยบแซ่บองปอนเจี๊ยบสตรายเปียอายุปีสายเจี๊ยบหาสปาร์ตไปนั้นจะเอาบาดยิงจับตามสกูดนั้นโดยฉะนั้นเวียนเงี้ยนั้นสลบจะเอากองคลองบาดยิงติดนั้นตีมวยตีปีเยอะเป็นบานปลาดาถนอมเบลตาบาดยิงเป็นดีทำไมช่วยบุ๋มปอนเลยจะเอามาเยอะนักเตี้ยทั้งการตะการเหลือนะเด็กชายยิงเตยตุ่มบอมกระโดดนักตุ่มบอมนั่นไงโอเคให้บาสันเชียบาสันเชียต้องสำนักการตระการทัวร์การแบกกันพี่ร้อยในการแบกกันต้องติดตามอายุมาเยอะเตี้ยนั่นไงพี่ร้อยบาយើងអាយុពី65ឡើងទៅអ្នកដែលអាយុពី65ឡើងទៅភាគរយនៃការវះកាត់នឹងគឺថាជោគជ័យនឹងគឺថាវាតិចជាងប្រហែលជា 80% ទេណាក្នុងការជោគជ័យប៉ុន្តែបើសិនជាក្រុមអាយុ60កាន់តែក្មេងអាភាគរយនៃការធ្វើការវះកាត់នឹងឥឡូវនឹងគឺតិចនៅវិជាឥឡូវនឹងគឺថាសតិភាពហើយគេអត់មានវះកាត់ធំដូចកាលពីសម័យមុនទេគេមិនបានធំទេធ្វើការចោះដើម្បីធ្វើការវះកាត់ទៅតាមរូបភាពជាក់ស្ដែងពិបាកនៅក្នុងការឆ្លើយនៅសំណួរនឹងព្រោះថាយើងអត់ដឹងថាយើងក្នុងដំណាក់កាលមួយណាអញ្ចឹងណាបាទហ្នឹងហើយអូខេប៉ុន្តែដូចជាសន្តាក់ដៃអញ្ចឹងណាបើសិនជាធ្វើការវះកាត់ដូចខ្ញុំនិយាយអញ្ចឹងជុំកាលទៅអ្នកដែលអាយុលើសពី65ឆ្នាំឡើងទៅជុំកាលទៅគាត់ចាស់ហើយគាត់គ្រាន់តែថាដៃរបស់គាត់នឹងធ្វើចលនាវាមិនបានខ្លាំងអីចឹងទៅបើសិនជាមិនធ្វើមានការឈឺចាប់ទេអីគាត់អាយុ80 80 85 90អីចឹងចុងក្រោយគាត់ចៅវិជ្ជាមន្តតែទៅសួរជាមួយគ្រូសាស្ត្រទៀតណាយើងតើគួរធ្វើឬក៏ភិរយបានប៉ុណ្ណេះប៉ុណ្ណេះចឹងណាចុងក្រោយគាត់ចៅនឹងថាអូគាត់បើគាត់អត់ឈឺចាប់ទេគ្រាន់តែគាត់បាត់សមត្ថភាពក្នុងការលើកអីមិនបានធ្ងន់អីចឹងទៅមិនបាច់ធ្វើការវះកាត់នឹងនៅវាសើវះកាត់គូភិរយនៃជោគជ័យនឹងជាសាស្ត្រវាយឺតជាងពីនៅក្មេងហ្នឹងណាប៉ុន្តែបើសិនជាអាយុក្មេងត្រឹម50ចុះក្រោមអីចឹងភាគរយរហូតដល់90ប្រហែលភាគរយ92បើតាមប្របាយការណ៍ដែលអ្នកឯកទេសខាងវេជ្ជកម្មសម្រាប់ហ្នឹងគឺថាដល់92%ក្នុងការភាគរយនៃជោគជ័យមួយទៀតបើសិនជាយើងលម្អឆ្អឹងស្មារបស់យើងអញ្ចឹងណាបើសិនជានេះចំណុចខាងលើមិនខ្ញុំភ្លេចបកស្រាយប្រាប់ក្នុងការគេធ្វើការវេជ្ជកម្មដើម្បីអ្នកដែលលេងកីឡាវ៉ៃធីនីសអីរហូតដល់របកសរសៃចេញពីក្បាលឆ្អឹងហ្នឹងហ្នឹងវាជាបន្ទាត់ត្រូវការធ្វើការវះកាត់ហ្នឹងត្រូវការវះកាត់វះកាត់ហ្នឹងបងប្អូនត្រូវដឹងចេះឥឡូវហ្នឹងតិចនៅវិជាគេមាននេះគេបោះដែកគោលដូចនៅក្នុងធម្មតាក្បាលសរសៃយើងចង់ឲ្យសរសៃហ្នឹងវាមកជាប់ជាមួយនឹងឆ្អឹងឡើងវិញហ្នឹងជារឿងមួយមិនងាយទេព្រោះថាសាច់ដុំរបស់យើងវាដូចខ្ញុំនិយាយខាងដើមអញ្ចឹងកាលណាវារបេះចេញហើយនោះវានឹងកត្រាក់ដូច្នេះដើម្បីឲ្យសាច់ក្បាលនោះវាមកជាប់នៅកន្លែងដើមវិញមិនមែនជារឿងមួយយើងមិនអាចធ្វើបានទេនឹងទៅបីវិទ្យាសាស្ត្រតនសម័យដល់ហើយនោះគុំមិនអាចធ្វើអញ្ចឹងបានដែរប៉ុន្តែគេមានវិធីមួយគឺគេធ្វើតាមរយៈទីបោះដែកគោលឧទាហរណ៍ថាសរសៃមួយនេះវាលបើកវារបូតចេញអញ្ចឹងណាដើម្បីដេសរសៃនឹងឲ្យជាប់ជាមួយនឹងឆ្អឹងនឹងឡើងវិញយើងមិនអាចដេសរសៃជាមួយឆ្អឹងជាប់គ្នាទេណាបងប្អូនតែយល់ចឹងណាមិនចឹងណាដូច្នេះគេមានវិធីមួយគឺថាគេមានដែកគោលគេស្វាមដែកគោលចូលទៅក្នុងឆ្អឹងរបស់យើងនឹងមួយចូលទៅចាប់ស្វាមដែកគោលឲ្យជាប់ហើយហ្នឹងនៅដែកគោលហ្នឹងអាហ្នឹងគឺផ្នែកដែកគោលរបស់វេជ្ជសាស្ត្រណាមិនមែនដែកគោលយើងធ្វើទេធ្វើអីទេណាដូច្នេះដែកគោលហ្នឹងនៅក្បាលដែកគោលហ្នឹងគេមានគេហៅថាអំបោះប្រភេទអំបោះដែលមិនរលាយចឹងបានអំបោះហ្នឹងបានគេដេជាមួយសរសៃហ្នឹងឲ្យវាជាប់ឲ្យសរសៃហ្នឹងស៊ីជាមួយអំបោះហ្នឹងជាប់ជាមួយនឹងក្បាលដែកគោលហ្នឹងមកដូច្នេះក្នុងរយៈពេលបើសិនជានៅក្មេងទេត្រឹមតែ3ខែទៅ6ខែអ្នកដែលរបួសនេះហ្នឹងគឺថាត្រឡប់មកភាពដើមវិញហើយធ្វើការឲ្យបានធម្មតាប៉ុន្តែឲ្យត្រឡប់ទៅលេងកីឡាវិញហ្នឹង
มันตอนนี้กี่อ้อยจำรอตลอดผมไปค้าต่อผมไปค้าบันทำไปเป็นทัดลังไว้เมื่อคนพิมพ์ในการสายนั่งบันบอกผมรังน้อยจิตตุ้ยตรงผมไปค้ากระเด็นนั่นคือท่าเยอะไอเลงพูดไปเจนกันมาบันพอมาบันวิ่งไปใช่ไหมดิจิพิบจุกเจมวยนั่นไงการงานแบบนี้นั่นวิธีสายทำไมทำไมนั่นแต่ตามการศึกษาสายเชียงนั่นคือท่าตอนสมัยแมนเทนนั่นไงบอกโอนมาจำนวนจุกจานนะได้เพียงจุกประเทศคือจานแมนเทนเนี่ยครับก็มีหน่อร้องทางก็ชื่อชื่อบอลไต่พอดเนี่ยสกีมาจังจะนี้ให้กันกระไรเนี่ยทั่วก็มีหน่อร้องทางสกีชื่อจับก็จับงามเพย์คนนั้นเคยน่าโอ้ไปหาเจียมเป็นปัญหาจมูกไอ้ทุ่งทองในขนมสูตรหรือกับขนมไอ้ยังนั่งก็เนี่ยกล้าบอลนะปัญไตขนมการในมือจมล้นโดยเจียมบอลโอนเลยการได้ชื่อจับจังบอมโอนวิไอเมาปีที่มุ้ยยังมีนการเบอร์พิซซ่าขมายังยิงหาเรื่มอ่ะการเรื่มเนี่ยแต่มีปัญหาเรื่มนะเป็ดนะเรื่มนั่งเบียร์ใช้แต่การเดินตามจะไหวม้วนหรือก็การเดินตามจึงสอดหัวเยอะหรือก็การเดินตามจะไหวกระเป๋ากูดหัวเยอะอะไรกระเป๋ากูดหรือก็เดินตามตามตัวปูอยู่หัวเยอะนั่นนะโดยเฉพาะประเภทเริ่มนั่งอ่ะบ่สัญญาเวียการในเลิกกล่าวบ่เยอะหรือก็เวียนวิปปงวิจังเจงมาไกลนามวยวิมุนเจงดมโปเจงมานั่งอ่ะเวียทั่วไอ้ไฟเตอร์จมูกหนึ่งตัวไซปัสซาบ่เรียงกายบ่เยอะเวียเตอร์ตามติ่งตังในกาแบบการงานบ่หาจมูกหนึ่งเตี้ยโดยฉะนั้นอุติห่อบ่สัญญาจะเริ่มนั่งเวียหนึ่งลางอ่ะพงไปในมอดบ่เยอะนั่งทั่วไอ้ยังอย่างไรเนี่ยการะอย่างไรสิวสไลน์สกีชื่อจักรมอโดยเนี่ยคลาสเตอร์มีสกีตาชื่อจะมีกบ้าโตโตแหย่แหย่จังนั้นอันนั้นบาสันเยบงปนอับยูปีปัญหานั้นโอ้บาสันยังตรองตรามยังสนับเตอร์ยังดังหาโอ้อันนี้บาสันจะมีเรื่องให้เริ่มนั้นท่อมันนะตับผมเปล่าเตอร์ผมไปทั้งไงนั้นเวียนหนึ่งเครียดเวียนหนึ่งตบัดไปใหญ่ให้ยังมันไอพีบาเอาเวียออกได้โปรเวียนกระดับหนึ่งข้างโคลนยังประเภทวารีประเภทนั้นเวียนในข้างโคลนมาเยอะเป็นนาแต่สไลเดียนมาเยอะเป็นสาวเวียนหนึ่งลาปงไปมาเราหลับปงใบหนึ่งม้าเปิดหลับปงใบวิจัยตัววิหาตัวบาดตัววิสูตรตัววิจับแล้ววิบัติเฉยโดยฉะนั้นเวียประเภทเริ่มนั่งเชี่ยประเภทมวยแต่เวียทัวร์เอาไอ้รุ่นเลี้ยนในตัวไซต์ตัวซานดอกบัวยืนจังอันนี้จะจำในดังมวยบงพลเนี่ยคลาเราบงพลอยู่หลังจังนะโดยฉะนั้นเนี่ยคลาตัวก็มีเริ่มนั่งการในประดับตัวปุ้ยเบอร์เซอร์บัวร้อนในขังในขังจังหรือก็ในขังก็ไกลหน้าวัดเอวแต่เวียวิจัยม้านั่งเวียมุ่นหนึ่งใจมันนั่งเวียทัวไออาการระบาดเวียนั่งเวียเวียทัวไอรุ่นเลี้ยนในสายประสานให้สายประสานนั่งเวียเตอร์ตามตีตังในอาคลายแต่เวียการงานมาจังทัวไอเวียชื่อบ่ชื่อจังอย่างนั้นแต่ก็การตามชื่อสอนนี้เวียทัวไอจังสายประสานนั่งเวียจับตัวขนมบ่อยู่ทางกลางโดยฉะนั้นบ่เสียจะมีอาการน้ำบ้างจังสำหรับมาทั้งไงปีทั้งไงครับสำหรับยังเคยเมียนโป่งไปตัวเลยลางมาจังนะก็เคยชื่อปั๊มมาชื่อจังหวัดตะวันเลยจังเมื่อไงที่ไงครับสารวิเคราะห์บัตรอาการชื่อนั่นก็วิตามินนั้นบาสันจะบอกโอนยูหลังปีอ่ะปัญหาจมลุ่นจังบอกโอนอเมริกาชายนำไปพร้อมตาโอ้บาจีเมียนปัญหาสุดเลยนั้นมันจะเรื่องมวยแต่ยืมตรองตามเอาไว้แต่ช่วงยังตั้งเบอร์เรียงกายบ่อยยืมให้จะนั่งเบอร์เรียงกายบ่อยยืมหนึ่งตาวีนอย่างไรให้บาสันจะเวียเนี่ยคลาสเวียยังเมียนประเภทเริ่มนั่งเวียนตามตัวปูเยอะหรือก็ในแบบง่ายในจังเวียลางตัวมาเนาะเวียทัวร์อ่อยเหลี่ยตาใส่ภาษาขลายนี่เนาะเวียไอ้ดอมาพลื้อว่ายังขนาดขังขังขนมนั้นเราหดจ่อจังมาเนาะกับพูนเชื่อมมาเชื่อมที่เนาะนั้นแต่เนี่ยดอกยุ่งนักเคยดอกอู่อันนี้มาหาเจียหรือเราไล่ภาษาโดยลูกลีมิตายพรำไงมุนให้ตามเว้ยจังยังมาเติร์ดใช้ชาติจูบจับเด็ดนั้นเชื่อมมวยเวียมันเข้าต่อไอ้เต้การายังไปจูบจับดัดบางลื่นแต่ซายังช่างออกยังช่างจิกเรื่องหล่อมวยให้ตั้งแต่เรื่องคลาบีมันจำบ้านเราไปยังไปจูบชักเป็ดยังไปดังหล่อปีตรองตราตราสไปยังหล่อปีใส่เรื่องบ่อยยังไปอย่างไม่นะนั่นไงเราไปอันนี้ให้มวยเตี้ยเนี่ยคลาสักปัญหาชื่อจึงแก่นั่นเองยังตลอดตัวปัญหาชื่อจึงแก่เนี่ยคลาน่ะสับสับสับแต่ก็ช่อก็เงี้ยคลุนเอามันติดสับแต่จึงแก่บางคนนั่งรึงก็อย่าใส่ดงบางคนนั่งเรื่องพวกมาจังรวยจับนำชื่อต่อแบบที่ชื่อตะบุ้งกี่ขังเลอะอยู่ๆสารเรียลม้อวิจอบจะแก้บอกว่านั่นหล่อเรื่องกับเรื่องป
คนนึกเคยน่าโอ้อันนี้ไปเจอคนพ่อจะแก่คนจะแก่ห้อยตาเมื่ออย่างนั้นก็คนตะชูมันจะมันดันการตะชูมันจะเวียนมันเข้าได้เตรียมยังเราเตรียมเนี่ยปั้นแต่รู้คลาดเวียนมันเตยเวียนมันจำไปดำไปยังเตยเลื่อนไปดำไปจังเรื่องตรองทับดำไปสไปยูหลังปีปัญหาเนาะยังเตยดำทางปัญหาชอบจะแก่ชอบไอ้นั้นเวียนจุงก้าเวียนดอยซาใส่ดอมบอกว่ายังยังเธอการหูขมังเรียนกายบอกว่ายังการสำราญบางครุปเปอร์เวียร์บางครุกรอนยังเพื่อเอาสายดงบอกว่าเยอะนั่งวิฮอตนะวิกระตาปีมวยวิไอหมอบีสายดงเด็ดนะปีปีโดยสายการหกจุดในฮะยิงควันกับจิตแร่ดังไปเอาวิมีนาดึกเชื่อเส้นดึกยามนักเงี้ยชงจังดังไปช่วยสมบูรณ์เอาสายดงบอกเยอะนั่งวิเล่นเจ้าหน้าหล่อจังสำหรับวิควันในสนามจิตแร่มวยจุดนู้นนั่งทัวร์เอาสายดงบอกเยอะติดแร่ก็เชื่อมือหันทางใดเพราะฉะนั้นเชื่อตู้เต้เนี่ยใดมีอารมณ์เนี่ยได้ประดาไซจุงกับประดาไซทมหรือก็ประดาไซทอมมาแล้วประดาไซนั่งเตี้ยเบียเบียวิโจมาคอนโทรลเยอะนั่งเบียทัวร์ไอ้ออฟเฟกต์เตอร์จะมวยหนักใส่ประสานบ่อยเยอะนั่งทัวร์ไอ้ออฟเฟกต์ดมบ่อยเยอะนั่งวิกระตันไหนจุงกับเตอร์คือทัวร์ไอ้คนจ่อไอ้แก่ประมาณไงบอกว่าเป็นทอมมาแล้วประดาไซขนาดมาติดเตอร์ผมไปตลอดไงนั่งประดาไซอย่างยุ่งนั่งวิบัติไอ้เบียเตอร์กับคนไอ้ประดาไซทอมมาแล้วนะบอกเสนอเมนูไอ้จะเทคโจอันจังอ่ะขนมเปรี้ยวยังมีปลาไซนั่งยังจะตรองตามเมื่อเธอออกเปรี้ยวปลาไซก็มาปีไปช่วยสำหรับตอนนี้เราลองทักชื่อสายดมสำหรับมีเราลองทักชื่อตามจะหลอกจังขนมสำหรับเราเนี่ยมาจบจะเก็บปุ๊บยังยังจะดังหาโอ้อันนี้วิ่งเหมือนยังจังขนมยังนั่งวิ่งสอดด้วยก็มีเรียนดิจังขนมโดยดีเป็นตายยังนึกเต้อันนั้นแบบซาปลาไซเธอออยเรียนกายบ่อยยังนั่งสายดมบ่อยยังวิ่งกระตากไอ้จังเต้ตอนที่เปรี้ยวปลาไซไปเต้เต้ชื่อจะเก็บที่มาทำแล้วอันนั้นคือโรคสัญญาธรรมนาบางคนเหมือนแบบเตยจูบประจำดั้งก็บางคนเหมือนเมียนการพุทธะแน่ดูใช่ไหมในนั้นคือยื่นตรองตามเมื่อสไลริงระหว่างยื่นจะนำเมื่อให้บาสันจีบางคนเคยนาโอ้เรียนภาษาไทยยังเรียนสกีสักดมสำหรับอย่างรอมไทยจักปีขังคราวขนองเองจังนะบาสันบางคนจำจังนึกเคยเปลี่ยนสไลบอกย้อนจับนำเตยย่อพาราเซตามอลจับนำพักปีกรอมลองปีกรอมปรามรวยปรามรวยพักลองปีกรอมเตยมาทั้งไงยื่นคลิปที่พาเจียบุญมาวันเพราะพาราเซตามอลนั้นมันเป็นวิจัยเจียมันดัดเจงวิจัยเจียแต่ยังไอติงทางไกลปราบานตอนท้ายขนมวิทยายังก็มอยปราบเลือดปีปีกรัมก็มอยเลือดปีวิจารณ์เป็นใบกรัมนะโดยใช้ขนมปีมาบุญมาวันยังไอปราบปีกรอบบุญมาวันปีกรอบเบอร์สามบุญกรอบปีกรอบปราบปีกรอบนั่นยังไอปราบปีกรอบปนักมอยเลือดปีปีกรอบนะขนมมาลองยังปีกรอบยังคลิปที่บุญมาวันเต้ยังจับดับปีกรอบเต้ยยังยำมาลองเต้ยดำไปยังตลาดสายผมไอ้สายดงว่ายังกับพวกแต่วิชูจังกระตายนั้นเพื่อยังย้ำตัวก็สายดงยังวิชกชื่อได้วิชกกระตายก็น่ายังอพักสายดงยังกระตายตัวก็จุ่มกับตัวก็จะแก้ว่ายังรึงรึงวางประมาณที่ไงยังอดดงยังจับตามติงทำแต่ใส่ติงไอ้ปานาปานได้ยังมาปลาหม้อวิ่งจังไปหนึ่งกาปลาปลาทำนึกอันนั้นจีเรื่องมุ้ยจะนั่งตั้งท่าดีกว่ามันปักปอประสบความสำเร็จของผมเต็มอันนั้นวิ่งแต่ตอนตัวบอมเมนจุ่มในตั้งท่าอย่างเต็มนะโดยฉะนั้นยมเลยพิจารณ์บองโอนการนาในบองโอนตามงานเจียประชามันการในจุดไหนหนึ่งจุดบองโอนนะไงว่าโดยเฉพาะแหวนให้ประเทศตะวันยมนั้นคือเมียนตะปันนั้นให้ข้างกาเชียบาจุดมือกระโหลกเลี้ยสอดใส่ภาษาจีนนั้นข้างวิธีเชียบานั้นจิตตัวเต้นว่าจะช่วยพิจารณ์ดัดพิจารณ์ดัดถึงอายาทางประเภทบอมบอนติดต่อจบยักษ์จะมวยประเภทออกกบที่คุยขนมยาเป็นมวยยาจนหายก็ตามตามจีบต่อเทียบโดยท้ายสำคัญคือทางโรคมือมูลหายดำมูลหายดำเรื่องของกองนั้นแต่ทั่วอายุเราเรียกสายประสาทจึงนั้นเวียนหลายสายไอ้บาดเส้นยืนวิตเบียดแต่ทั่วอายุบางสายลมเจ็บบาดยืนนั้นเวียนบาดบองเลยกาดินนั้นมีเช่นเตยตัดสังครุมตอนนั้นเตยกับพวกกาเวียกันลงไปรุมบ้องนาการก็ไหลได้เวียนกรุตามแต่ตะเบียดนั้นอันนั้นบางเวียนมันจับแต่ปัญหาโดยฉะนั้นการเชื่อบางนั้นคือยังเติร์ดจูบวิจัยดันออยบางตอนเปลให้ตรองตรับตามวิจัยดันได้เมียนวิจัยเชื่อตรองตรับนะสมวิจัยนะวิจัยดันได้เมียนวิจัยเชื่อตรองตรับนะยังเติร์ดตรองตรับตามสอบตามวิจัยดันนั้นดังไปคือการเชื่อบางออยตรองตรับนะพูดหาบอสันเยี่ยมตัวชนะเต้บ๊อบบูนเอาไว้แต่เติร์ดวาวเติร์ดปลาถนำประเด็นนะคือท่ามันสับโดยสารจึงมือเราเรียกสายภาษาอังกฤษสับโดยสารการปลาถนำนะบ่นั่งเตรียมเลยไปจัดบองโอนกูแต่บองโอนเกิดหลังเว้นอย่างปีปัญหาหนึ่งไหมมาเรียมอุซาสุอุซาสปึกมาเรียมได้แต่มูลหายเอาไว้ได้
โอเคนั่งบาสปุกตามเรียมได้เต้ขยมโกพลิกจังหวะมาจังหวะไหนนะจังหวะบางบอสไฮมันปีเลยจังหวะดอกกระน้องจังหวะลองก็เลยมาเรียมได้บ้านไอ้นั่นไงปัญหามาเรียมได้นั้นวิ่งเบอร์สันเจอการเชื่อมกับเบอร์เชื่อมปีเลยจังหวะดอกขังกระน้องตอนมาเรียมได้อันนั้นคือเรื่องมวยไอ้มาพี่ดิจังกอยบอกยังนั่งเรียนปัญหานะนั่งเข้มดีขังเบาเหมือนนั่งคือจะมาลอยวิ่งไปใจเปลี่ยนนิดนึงปั้นแต่บาสันเจอเป็นชื่อขังเลือดดามได้ก็ชื่อได้ปนนวิชื่อตอนนั้นมาเรียมได้บ่อยยืมเนี่ยครับสปึกนั้นสปึกตั้งมาเรียมตั้งอ๋อปนเนี่ยครับจบในแต่ใส่บ่อมาเรียมบ่อยยืมเป็นอันนั้นเจอโรคมือเทียบคือท่าโรคกิบสดใสก้อนใดเนี่ยเลยก้อนใดบ่อยยืมนั้นวิ่งมือใส่จังบังเตปท่าประการเหมือนยืมมานั้นคือท่าอ๋อจ่าเป็นเต้นคือประการนอกคือท่าสดใสปีเลยนี่คือสดใสทุ่มใส่บมทมมาไกลนี่คือตาใส่ตาใส่ทมรุ่ยหายจับดำใบใจจริงจิตพรำใส่ตุ้ยตุ้ยตามมาเรียมในมวยในมวยยังไงให้ตาใส่บอมยืนนั่งไปจับดำตุ่มเรียบขณีนั่นเลยตามเลยเรียงรวมเวียนอ่ะดำใบตามบัญชีตามมาเรียมในมวยในมวยจังนั่งดำใบบอมจังให้บาสันเจียขนมกันไหนโดยเนี่ยแต่ส่วนจังบาตบหนึ่งนิดเต้บาสันเจียตามแบบยงโยสปุกมาเรียมได้นั้นไอ้มูลเหตุมาปีจุงก้าวยิ่งเพื่อการเลิกกำลังจุงก้าวบริษัทวิตุนหนึ่งในเต้วิไอ้มาปียิ่งปราบเหรียญได้ยิ่งวิเลิกกำลังวิถีไอ้วิฮอตเลยจังวิสปุกไอ้จังอันนั้นจีรุ่งมวยเต้นนะปั้นตายจีตู้เตอร์จีพิชานเนี่ยแต่สปุกเหรียญได้นั้นคือชานแต่ก็บนน้ำมาปีการกิฟต์สไซบกคนเนี่ยแกล้งสไซบอกในที่เรียนเรียนสไซภาษาบอกยืนยังไงสไซภาษาเรียนยังสไซเชียมให้จมวันสไซบัญชีเหรียญได้บาสันเจียมเบียนจะใส่มวยนาขนมจำนำใส่เนื้อมาตรงนั้นวีสังกัดเลือกคณิตนะได้สามบุหัดจุกการยิงตัวกาจุกการหรือกายการบ่อยยืนตัวอายะใส่ดมมวยนานั้นวีทมยิงปลาตุ่มบ่อบ่อยยืนนั้นวีมันโปรกันได้ปัญหานั้นสมัยตาเนี่ยไอ้กระเทโกปีบะทำการบ่อใส่ทำการมูลหัดหัดไอ้บานวินจังนะปั้นแต่เพชรช้างได้สามเกียบวิสัดเลือกคณิตได้สามไอ้จังจุกการตั้งตามแต่ខ្ញុំយកគឺថាដោយសារយើងកាយវិការដែលយើងធ្វើតើជួកទៅធ្វើឲ្យអាសាច់ដុំមួយណាក្នុងចំណោមទាំងអស់នោះវាគៀបវាធំជាងណាធម្មតាសាច់ដុំរបស់យើងកាលណាយើងធ្វើចំណោមមួយណាច្រើនធ្វើអាសាច់ដុំនឹងធំដល់ធំជាងទៅវាធ្វើឲ្យតបៀតទៅលើសរសៃព្រោះតើនេះប្រៀបបានដូចជាសរសៃភ្លើងអញ្ចឹងដូចខ្សែភ្លើងអញ្ចឹងបើកាលណាវាប៉ះវាសកត់បន្តិចមកធ្វើអាសិណរបស់វាឬក៏ឈាមរត់មកអត់មានឬក៏សរសៃប្រសាទរបស់យើងនឹងវារត់មកស្រួលគាត់ធ្វើឲ្យយើងស្ពឹកដែរព្រៀបបានដូចជាយើងរលាកសរសៃបាត់ជើងខាងក្រោមអញ្ចឹងដែរអានឹងដូច្នេះយើងគួរតែទៅជួបវិជ្ជាមរិទ្ធហើយតាមពិតទៅបើសិនស្ពឹកអញ្ចឹងតាមដែលខ្ញុំយល់អាចមកពីស្ទះអញ្ចឹងណាអាចមកពីវាអាចកោតដៃរបស់យើងនឹងពេលនេះប៉ុន្តែមុននឹងយើងទៅជួបវិជ្ជាមរិទ្ធអីអញ្ចឹងណាបើសិនយើងស្ពឹកអញ្ចឹងបើសិនជាដោយសារការស្ទះសរសៃឈាមធ្វើឲ្យឈាមវាមកចិញ្ចឹមវាមិនបានគ្រប់គ្រាន់អញ្ចឹងក៏ធ្វើឲ្យយើងមានអាការៈស្ពឹកអញ្ចឹងដែរណាអញ្ចឹងវិធីដែលដើម្បីមុនទៅជួបវិជ្ជាមរិទ្ធអានេះវាមិនមែនជាជំងឺសង្គ្រោះបន្តទេដូច្នេះគួរដកពិសោធន៍មកមើលអ្នកខ្លះស្ពឹកនឹងនៅពេលយប់ទៀតស្ពឹកនៅពេលយប់ច្រើនអាហ្នឹងអ្នកដែលគៀបសរសៃហ្នឹងពេលស្ពឹកពេលយប់ហើយជាមួយប្រឡំឡើងអញ្ចឹងជួនកាលទៅគាត់ជាប់មរៀមគាត់ហ្នឹងគឺថាអង្គឡោះមកគឺថាបន់អញ្ចឹងណាតោះគាត់យកដៃទាញមកបានវាចេញមកបានបើត្រង់អញ្ចឹងអាហ្នឹងគឺជារោគសញ្ញានៃការគៀបសរសៃកោដៃយើងណាអញ្ចឹងវិធីដោះស្រាយគឺថាឥឡូវហ្នឹងចំពោះមុខយើងគួរតែសាកមើលបើសិនជាថាសាវាស្ទះសរសៃឈាមរត់អត់ស្មើអីចឹងយើងអាចទឹកដៅអ៊ុនអ៊ុនដែលយើងត្រាំដៃយើងជាសាកត្រាំដៃដែលយើងស្ពឹកហ្នឹងយើងត្រាំក្នុងទឹកដៅអ៊ុនអ៊ុនហ្នឹងមកល្មមឲ្យរលាកដៃហ្នឹងណាហើយយើងអាចសាកម៉ាស្សាមួយរយៈមើលដើម្បីឲ្យឈាមហ្នឹងរត់ស្មើល្អទៅចំការទៅគូអាចជួយរំដោះដៃស្ទះហ្នឹងទៅបានគូវាអាចជាដែរប៉ុន្តែភាគរយដែលតាមដែលខ្ញុំស្ដាប់មកហ្នឹងអាចជួយហ្នឹងជួយបានតិចប៉ុន្តែយើងសាកសិនណាហើយបើសិនមានឱកាសទៅជួបជាមន្តិតរៃរ៉ាប់ប្រាំជាមន្តិតហើយបញ្ជាក់លិទ្ធពិនិត្យរបស់វាហើយហ្នឹងគាត់អាចបញ្ជូនទៅ specialist ផ្នែកសរសៃហ្នឹងដល់ទៅ specialist ខាងសរសៃហ្នឹងគេទៅគេមានសម័យនេះគេមានម៉ាស៊ីនគេហៅថាវាស់ដោយ electronic តែគេដោតខ្សែភ្លើងណានៅលើដៃរបស់យើងហ្នឹងដើម្បីគេចង់ដឹងមើលតើសរសៃមួយណាវាស្ទះចរន្តអគ្គិសនីវារៀងក្រុមរបស់យើងហ្នឹងចូលមានអគ្គិសនីគ្រប់កន្លែងណា
นั่นไงโดยเฉพาะกิจใช้เมื่อตาตาใส่มือนะเป็นกับกิจทอดเตี้ยนั่นไงนำไปอ้อยนั่งเท้าเป็นมูลไทยมาไปไกลนะทุกการเวียกันนั่นไงเวียกันก็มันเจียวเวียกันไอ้ทุ่งไงบทสัญญาการตัดเบียดในจังแม่สเปซลิกิทุกการเวียกันยืมมันสมองติยังกิจกรรมจะจับตามสปอตเตอร์ชื่อตัวไหนนั่นตั้งกิจเพื่อได้ยังนั่งเกยใหญ่ขนาดยังมีอารมณ์เอามีอารมณ์ถ้าชื่อไอเดียตัวไหนนั่นไงแต่นาเกเรตตาใส่นั่งลางไปตั้งยังพอมันนั่งลางไปไงบางมีนชาญปัญหานั่นคือมีนชาญอย่างใดมีปัญหาจมูกสเตสสไซกิฟสไซก็ได้นั่นคือมีนชาญนั่นปัญหาเยอะเหมือนกันจิตกุศลแต่ก็นั่นเรียกปักปอเตือนนั่งจิตเพียบเลยบ่อยเยอะการนี่นั่นเรียกนี่ไอ้ตัวอยู่ประบาดรองนั่นไงสิวิดาซองเจ้าพนมเมลสิกเกนไอ้ปราบานอยู่ว่ามีนาภัยท่อมนาท่านกลุ่มประเภทท่านนั่งอ่ะคะแนนถนอมมามวยเดิมในยุทธาปราระยะเปรย์ยูมันปะปอได้กระตันการปะปอแล้วมีติดกันเป็นอย่างช้านะโดยเฉพาะดับไปตามดานยืดเตยแต่ติดจูบวิจารณ์ต้นโปรธาถนอมในมวยในมวยขนาดใหญ่ยังปราเปรย์ยูไปจุดการแต่วิอ่อนมีประสบเพียบตีปีมีถูกพอปะปอนั่นไงโดยเฉพาะถนอมมวยจำนวนเท็จจุดการได้ทำบัชยมเลยจังขนาดยังปรายูไปต้นวิ่งร่างกายเราบ่อยยังเว็บสั่งจมูกอย่างทั้งนั้นจงการที่วิ่งมีประสิทธิภาพยังเตรียมแต่ติดจูบประจำติดดับไว้ทุกขาพลับดูทั้งนั้นบ่มันจังเตะยังสมานแต่ทัดทั้งนั้นยังยิงปลาเท่ามีประสิทธิภาพไอ้สุดที่ไรสำหรับแต่สมเพชเชี่ยวบ่อยยังเวลางกระปุกอันนั้นจะเรื่องมวยเด็กกระปุกโดยเฉพาะโดยเข้มงวดขังดามจังคลิปมันยังนะยังเตรียมตามดามส่งที่บ่อยยังจีบประจำบันดาลนะดับไว้ก็ไม่มีปัญหาบ่าที่สมสัวให้เราไว้ขยมอุตสาจกรวยจกรวยนั่งจกรวยกันเลยนะฮุยจกรวยนั่งบีมินชานจกรวยได้จกรวยจะแก่หรือก็จกรวยไอ้นั่งบีมินชานก้าได้จกรวยบ่สมเกียรติจกรวยเนื้อจึงแก่ตั้งแต่อายุบ่ยังเตี้ยจงการตั้งกิหาธาพิบจาริกเรในสริกายบ่ยังจิบสักคือสัสจังกองครองบ่ยังนะนั่นไงอันนี้เบอร์สัญญาพิศาลเรียกหาตา degenerative นะ degenerative นั่นแหละนั่นหมายถึงการได้เวียค่อยจบในการก่อการในภายในมวยจังหรือว่าจังกองมาเยอะนั่นเป็นสัญญาจบรู้จักแก่จังอ่ะมวยจมูกนั่นตามระยะนั้นคือโดยยังดีขังเลยจังเบอร์สัญญาเนี่ยปัญหานั้นยังคู่แต่จับรวยกันเลยนะยังกูเตยปีนัดเลยจมูกเจ็บดัดอ่อยบานจะบานล็อกแต่ทอดมือตาจังกองขนมมายังกันเลยแต่ยังจับรวยนั่งเวียนเวียนปัญหาไอ้เรื่องอ่อนจึงการเตยยึดลองตำหนักการมือยังอายุยังเปลี่ยนช้าหรือก็เจ็ดสตรีอายุปีสายห้าสับล้างเตยนึงจังระบายยังโซสกูได้จังก็คือเธอเบียสลดจังกองขนมมายังจังเตยเบียดเบียดเลยจมูกกันเลยนะมวยจังเตยหรือก็ใส่ลมกิฟต์กันเลยนะมวยจังเตยกูถือเอายังมีปัญหาจับรวยนั่งได้นั่นไงโดยเฉพาะดับใบจมเรียนเรื่องปัญหานั้นยิ่งกู้ได้ตัวจูบจับดับใบถูกกระทบมาซาตัดไปดังทางยื่นเรื่องปัญหาหรืออ้อนบาร์สมเดียอ้อนเต๋อทั้งยิ่งแนวรำทางพิสูจน์จุ่มกาตัวจับรวยนั้นวิ่งมาลองมาเก้าบาร์สมเดียสตรายจุ่มกาตัวกดเอาเปลือกกดเมียนโดยเมียนไอจังตัวกดถือไอกดนั้นเมียนกระจับรวยจะแก่จังกูจะรื้อธรรมดาได้โดยเฉพาะยื่นเบิกยื่นขังตามยื่นติดตามตามแค่ถ้าตรงตามสตาร์ทเมื่อในเรียงกายระบบยืมมีกำปองในชุบไอเมนไอยังไงให้จุดนั้นมือเตี้ยโดยยืมตรงตามเรียงกายระบบยืมเข้มชูปฏิอาชารันเนี่ยคลาสมาทั้งโอปราณยังเข้มดังจะหกไอเดทนนะดังจะยำไอดังจะทัวไอยำไอยังไงก็รู้รู้ตัวก็ดังจะเนี่ยก็วิ่งมุ่งยืมไอเมนไอยำมาแล้วยืมดังเถียงยำไอโดยฉะนั้นยืมตัวตรงตามสนามอันนั้นจำนวนนั้นก็จะจำนวนบ่อยเดียวยังแต่สนามเรียนกายบ่อยยังนั้นนะยังแต่สนามเรียนกายบ่อยยังท่าตาเรียนกายบ่อยยังนั้นอ๋อแล้วเนาะบาสมีเยอะเมื่อรอมทายอดจังยังไอ้บ้านในท่าเรียนกายบ่อยยังนั้นวิ่งครุกรอนให้เด็กใช่ไหมยังเหมือนไปตื่อช่วยชนะตื่อรอเนื้อหาไอ้ยอวิ่งกระทาเขาแค่ครั้งไปเตะโดยฉะนั้นขนมเดียบไปแต่ยังเรียงกายระบายยังวิ่งตอนจังยำไอ้ยังส่งเพื่อนเพื่อนมาได้แต่ยังย้อนเป็นเพื่อนไอ้นักจังยำไอ้ยังนะบางทีเรียงกายระบายยังวิ่งเข้าไปเนื้อไปเตะจังยังยำเนื้อระบายโดยเฉพาะแม่ไอ้ครีมกรองไอ้เรื่องไอ้แต่มันเซอร์เจียมีนจิตสัตว์จิตไอ้ครั้งไอ้จานจังยังยำหรือครีมกรองตอนมันเยอะปีไปทั้งไงเต๋อทั่วไอ้เรียงกายระบายยังวิ่ง
บิร์นแคลอรี่ไว้ในเนื้อสองคลุกคลุนเยอะนู้นทุกไอเรียงกายเราเยอะขวายขวายหายจับดาวไหมวิจิณปีคุกบาวเยอะนู้นวิจิณสัญญาหมอดาวเยอะนู้นทุกไอยังมีอารมณ์ทายยังจองยำได้จองยำนู้นเป็นนั้นยังจับดาวทัวร์ยำนั้นมวยตีปีเตี้ยยังตระจำทายังทัวร์มโหยังกับทัวร์จางปีการงานยังทัวร์มรอมรอจางปีเนี้ยทัวร์ยำหายจังนั้นยังตระปรุงยำออกไปอ้อตีมวยค่ะโคตรสกปรกตีปีปักปอเตจมวยนึงมาเนี่ยว่าเยอะนะทว่ายังซิกจมูกนะมุกมะฮุมมวยนึงทว่ายังนึกเคยยังตอนนึกเคยยังตอนดูใช่ไหมทว่าปักปอเตอร์อัฟเฟกเตอร์อริตาว่ายังภาษายังโบโบเปย์ยังนั้นนั่นไงดูใช่ไหมนั่นก็จะเรื่องมวยได้ดูใช่ไหมวิธีง่ายๆยังตรงตามตามว่าไว้แต่ริ้งกายเราบ่อยเยอะนั่นมีในการออโตเมติกแบบการยังเคลียร์ควักไอ้มวยวิปลาไปบ่อยใส่คอนโทรลยังควักจิตตึกทว่ายังสกู๊ตหัวมอดใส่ตึกอันนั้นวิปลาบยังเท้าโอ้ยควักจิตตึกอะไรดูใช่ไหมยังตรงบ่มปีจิตตึกระหว่างครบครอนนั่นริ้งกายว่ายังปลาอ่ะ